팀 데스매치. 이거 피해 페스티벌이야. 페스티벌인데. 빨간 맛이네. 빨간 맛. 진짜 아닌 거지. 우리는 똘똘 뭉쳐야 돼. 보시는 분들은 축제일 수 있어요. 우리는 똘똘 뭉쳐야 돼. 우리가 막 신었어야 되는 거야. 오케이, 오케이. 저희가 선곡한 곡은 늘 그대라는 곡인데요. 1차전에서는 저희가 강력함을 보여드렸다면 2차전에서는 좀 더 감동적인 마음을 자연스럽게 울릴 수 있는 그런 곡을 준비를 하고 싶었어요. 미라클라스의 새로운 모습을 이번 올스타전을 통해서 보여줄 수 있지 않을까. 각오해라. 미라클라스. 파이팅! 내 땅으로. 파이팅! 왜. 정책 안 했어. 정책 안 했어. 정책 안 했어. 민석이가 저의 원픽인데. 이민석! 제가 마음껏 응원할 수 있어야 되는데. 이거 어떡하지? 그런데 그럼에도 불구하고 이 마음에 응원이 가는 거. 어디 안 주셨는데. 민석이. 감사합니다. 감사합니다. 저희 팀 챙겨주셔서. 오늘만큼 미워할게. 미안하다. 즐겁게 해봐요. 사랑해, 렛데아모르. 띵! 같이 한 번 하자. 사랑해, 렛데아모르. 띵! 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 띵!